𠊎還細个時節，𠊎有中意一個細妹仔，還用紙摺了一隻金鳳葉，摎佢告白，這就係𠊎个初戀。 瑞成學長，𠊎尋著𠊎个初戀情人呢。 楊銀泰， 交女朋友都不講的哦。 你好，我是謝宜明。 金鳳葉。 金鳳葉。許瑞成還摎這留等哦。 這係佢讀昆蟲類盡重要个理由，為著愛。 約會哦，不准去。 干你兜麼事啊？走開啊！佢來這屋忒。 蜂群管理學，師大，然後警察在泰國退休就醫好了。 我就要被學校退學了耶。 你摎𠊎共下轉去望能村。 望能村。